오늘은 왜 다 길이 막혀있지? 아, 뭐야? 이거 왜, 자, 됐습니다. 이제 해보자. 내가, 내가 투수부터야. 응. 투수부터. 우리 타자에서 몇 번 하고? 타자에서 몇 번 해볼래? 응. 좋아. 아니. 자, 한번 힘차게 흔들러봐. 그렇지. 아니, 반팔 입고 하니까. 뭔가, 잘했어. 자, 또, 어, 또. 느낌이 달라요. 잘했어. 자, 이제 시작해보자. F 중매트 안 되니까 중매트로 해. 중배트? 응. 아빠는 중배트 너무 작아서 별로야. 응, 그러니까 그걸 중매트로 해야 F가 못하니까 내가 이기지. 아니야, 이기고 지는 거랑 상관없이 서로 각자 맞는 걸로 해야지. 에이. 그래서 아빠는 이걸로 할게. 아. 자, 이제 시작해봅시다. 이거 잘 되는데, 뭐. 헤! 까먹고! 네! 어, 스트라이크! 스트라이크야? 응. 볼이잖아, 볼. 여기다 든 거 스트라이크. 그래, 알았어. 헤! 까먹고! 백! 아, 아우! 안타, 안타, 안타. 안타, 어이! 안타. 에! 까먹고! 아이고. 스트라이크! 그래. 에! 까먹고! 백! 볼. 에이구. 까먹고! 오, 스트라이크야. 네. 진짜 빠르게 스트라이크였어. 두번 스트라이크지? 응. 볼. 누가, 왜 이렇게 안, 아니, 이거 안 샀는다고. 그거 우리 안 하기로 하지 않았어? 그렇게 할 거야. 알았어. 이. 안타! 안타! 아이, 이제 아빠 그거 안 누가. 안 녹는다고? 응. 까먹고. 볼. 까먹고. 오, 원 스트라이크, 원몰. 어. 어, 휘둘렀고. 어. 아웃! 볼. 스트라이크를 던져야 아웃이 되지. 예! 그래. 어, 까먹고. 볼. 까먹고. 두 볼. 까먹고. 왜? 쓰리 볼. 까먹고. 잘했어. 또 스트라이크. 또 오케이. 스트라이크. 아이고. 미끄러졌어? 응. 잘했어, 잘했어. 아우. 잘했어. 공 주워? 응. 공 주워. 응. 그거 안 쏘는 건 처음만 그런 거야. 나도 그랬잖아. 응. 공 주워. 응. 또 아웃? 응. 또 맞아? 응.
쓰리아웃 아닌가? 투아웃이야, 투아웃. 쓰리아웃. 그런다고. 오, 그런다고. 볼로. 볼. 그런다고. 으아! 투 스트라이크. 너굿. 볼. 아웃. 아다! 말로. 아빠 공 주소, 아빠 공 가져. 안 맞았다. 안 맞았다. 이거 안 맞았어. 아니야. 안 맞았어. 분명히 안 맞았어. 이거 아직 안 맞았어. 아니야. 이거 안 단데 공 주소로 간 거야. 공 주소, 주원이. 이거 안 맞았어. 일로 안 맞았다고. 공 주소로 간 거야. 그래도 일로를 갖고 가야지. 일로 안 맞았어. 공 주소로 간 거야. 일로 안 맞았어. 일로 안 맞았으면 아웃 시킨다. 아웃 시킨다. 밟은 걸로 치는 거야. 말로야, 말로. 주원이. 위기야, 지금 위기. 투아웃 말로. 어디 맞았어? 스트라이크야? 스트라이크. 왜 자꾸 모래알 소리 나는 거야? 아, 그래? 퇴. 투 스트라이크. 아니 왜 이래? 난 아웃. 볼. 아웃. 안타! 2루 아웃이야? 아웃. 아, 알았어. 아웃. 잘했어. 점수 무득점으로 막았어. 잘했어. 내 스키 진짜 좋다. 응. 이제 풀렸다. 자꾸 모래알 소리가 나는 거야. 이걸로 치는 게 다 하는데, 나 이걸로 쳐볼래. 그래, 좋아. 이걸로 칠래. 이걸로 자. 하는 게 더 잘하는데. 시작. 응. 1회 말 시작. 응. 와! 방금 스트라이크야. 아이고. 좀 힘차게 들러야 될 것 같아. 오! 다! 잘했어. 힘차게 잘 들렀어. 오! 파울. 파울. 자, 간다. 네! 1, 2루. 자. 볼. 네.
맞습니다. 자, 힘차게 들어야지, 힘차게. 오, 잘했어. 투스트라이. 아우. 원아웃, 원아웃. 어이구. 맞아. 말루 1점. 어? 말루에 1점이야. 말루. 예. 말루 맞아, 근데? 응? 말루 맞아? 응. 말루. 응. 원아웃 말루야? 응. 원아웃 말루. 응. 난 다시 배틀. 나무 배트로도 한번 해봐. 좋아. 잘 될 수도 있어. 응. 나무 배트는 조금 더 가벼우니까. 응. 자, 갑니다. 응. 말루. 응. 말루 나무 배틀은 이렇게 들을 수 있는데. 안타. 안타. 1점. 말루. 또 말루. 1대 0? 1대 0. 응. 나무 배트는 좀 나아? 응. 지원아? 지원이 이제는 나무 배트가 딱 맞는 건가 봐, 지원이. 응. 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 자. 오! 파울. 진짜 올리나라 그래. 방금 조금 더 힘차게 휘둘렀으면 잘 맞췄을 것 같아. 응. 오! 홈 아웃! 1루! 아, 1루 세이브, 1루 세이브. 홈 아웃. 으이그. 아니, 뭔 더블 플레이가 지금. 더블 플레이 할 수 있었는데, 아까. 투아웃이야. 응. 아빠 공 주워 올게. 응. 응. 으이그. 왜 홈을 하고 싶겠냐고. 으이그. 으이그. 못해. 우리가 다 살았어. 던져주세요. 자, 투아웃. 괜찮아? 응. 볼, 뭘? 볼. 어. 투스트라이. 파울. 어이구. 뭐야? 지원이가 딱 정확하게 맞춰가지고, 카메라를 정확하게 맞췄어. 에이. 근데 이따가 아빠가 편집해서 보여줄게. 완전 웃기겠다. 카메라를 완전 정확하게. 카메라 시작했지? 음, 카메라 시작했지. 자, 투스트라이크야. 말루야. 1점밖에 못 냈어. 간다. 아우! 아우! 잘했어. 그래도 1점 냈잖아. 잘했어. 자, 이제 또 잘해봐.
강하고 뺄 스트라이크. 강하고 우이 잘해. 잘 던졌어. 마지막은 아 이거 안 속지요, 이제. 아 볼. 아이고 아우 아이 쓰리볼. 이게 더 안 좋은가? 여기 잘 넣는 게 중요한 거지. 아웃 오, 스트라이크! 아 잘했어, 잘했어. 삼진. 원아웃, 원아웃. 자. 음. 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 오, 스트라이크. 뭐야, 이, 방금 제법, 오, 스트라이크. 스트라이크. 제법, 조원아. 야구 선수처럼 공을 던졌어, 방금. 아우, 오, 투아웃. 아우. 잘 던졌어, 잘 던졌어. 좋았어, 투아웃. 음. 스트라이크. 투 스트라이크. 아우, 아, 씨. 아우. 음. 음. 잘했어. 여기 이건 최고의 스킬이라니까. 응. 역시. 아, F 그걸로 할 거야? 응. 왜? H는 안 쓰고? 아빠는 이게 더 좋더라. 엄마가 없을 때는 아빠 계속 이걸로 쓸 거야지. 응? 음. 자, 이번에 또 잘해봐. 음. 간다. 아이. 오! 파울. 잘했어. 잘 쳤어, 방금. 아우. 안 나갔어. 안 나갔어. 안 나갔어, 안 나갔어. 아깝다. 아빠가 달리가 조금 더 빨랐으면 잡았을 텐데. 그럼 내가 배트로 삐용 하게 했는데 그러면 안 돼. 배트로 그럼 위험해. 스트라이크. 투 스트라이크. 오, 이번에 잡을 수 있다. 아우. 치지 말고 이거 아우. 아빠가 수비를 잘했습니다. 잘했지? 쓰리 아웃. 여전히 1대0. 아이고 투아웃이야. 쓰리 아웃, 쓰리 아웃. 왜 여전히 1대0. 이거 플라이아웃 진짜. 애보다 나도 플라이아웃 좀 잡을 수 있겠어 봐. 플라이어. 응. 알았어. 근데 그거를 일부러 치는 건 쉽지 않아, 저는. 아빠가 근데 그래도 노력해 볼게. 자, 또 해봅시다. 잠깐만. 2회 초, 3회 초? 응. 3회 초 맞아? 응. 1대0, 3회 초. 응. 근데 파울. 봐봐. 아니 저걸 친다고.
근데 왜 여기에? 어때? 나 완전 빠르지? 완전 빨라. 알았어. 원아웃. 아. 아. 마지막은 아웃. 파울이네. 야. 좋아, 좋아, 좋아. 아웃이야. 볼. 에이그. 카메라 맞을 뻔했어, 그지? 카메라 맞을 뻔했어. 에이. 오. 이렇게 하는데 오히려 잘 된다고. 이렇게 해야 오히려 잘 돼. 그래? 두 스트라이. 어. 아니라고. 아웃 맞네. 아웃 맞네. 쓰리아웃, 쓰리아웃. 알았어. 아빠 공 주워 올게. 아. 뭔가 여기 안에 있는 건 드릴게. 주원아, 응. 이리 와. 물 한 잔 마셔. 좀 힘들지? 응. 물 한 잔 마셔. 자, 3회 말까지 하고 조금 쉬자. 이번에 3회 말. 내 공기까지 하고. 어. 경기가 끝이 아니라 중간 쉬는 타임. 어. 자, 아직 1대 0이야. 그럼 그때 내 카메라 배터리도 확인하고. 배터리 중간중간. 어. 아, 그럼 배터리는 그때 아까 확인해 봤는데 아빠가 7회까지 아무런 문제 없어. 7회까지. 예상? 7회까지는 아무런 문제 없어. 응. 자, 간다. 응. 우와, 자, 간다. 그럼 7회 이후부터는 무슨 문제가 있는데? 어. 그때부터 무슨 문제가 있는데? 그때부터는 배터리를 충전하면서 녹화해야 돼. 아. 자, 노아웃 무사 1루. 갑니다. 세이. 공 주워와, 주원아. 우리 있어. 오른쪽에. 오른쪽 바닥, 잔디밭에. 바닥. 아예. 아깝다. 아빠가 바로 잡았으면 더블 플레이인데, 그치? 에? 더블 플레이는 무슨? 무사 1, 2루. 자. 파울. 플라이였어, 플라이. 으이그. 그렇지만 태그업으로 홈은 들어왔어. 아니야. 여전히 1, 2루야. 1-4, 1, 2루. 아니 태그업 3루까지. 아니야, 못했어. 내야 플라이인데 그런 거 못해. 아니, 외야로 갔을 1루라고? 때는 그럼 몇 아웃이야? 원아웃. 아니, 저걸 플라이 잡는다고. 아빠 잘하지? 아, 아니, 그냥 F 다 잡을 거야? 응. 아, 진짜. 응, 응.
볼. 아니. 높았어, 볼. 아, 아, 쓰리아웃, 투아웃. 아, 저, 근데 괜찮아. 오! 맞아. 아, 2루타, 3루타, 3루타, 이거 3루타. 아, 3차? 아, 3차까지 갈 수 있나? 아, 더 이끌어가구나. 그래. 응, 응, 3루까지 잘했어. 잘했어. 2타점, 3루타. 응, 아, 근데 거의 홈런이었어, 그치? 응, 홈런은 아니지만 3루타 쳤어. 응, 잘했어. 응, 3대 0. 응, 응, 3대 0, 3루타. 응, 응, 됐어? 응, 응, 응. 자리 보고. 그렇지? 자, 아, 응, 드라이. 응. 오! 안타. 4대 0. 4대 0? 응, 응, 잘했어. 응, 이제 주원이 나무 배트는 껌이네? 응, 어, 응. 나무 멘트도 무거운 거 사도 되겠어. 주원이 또 레벨업 했어, 레벨업. 어. 응, 응, 자, 응, 드라이. 응, 오! 1, 2루. 1, 2루. 응, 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 응. 안 좋다. 볼, 맞아. 아니, 아다. 안타. 말로. 그러지 말고. 응, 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 응. 안다. 응, 말로. 4대 0 응. 말로. 오케이. 오! 홈런! 말로 홈런! 말로 홈런! 응, 말로 홈런! 잘 쳤어. 진짜 잘 쳤어, 이번에. 응, 좋습니다. 응, 응. 8대 0! 응, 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 응. 8대 0! 맞아, 8대 0. 응. 8, 2점만 더 내면 콜드. 맞네. 2점만 더 내면 콜드네. 응, 잘해보자, 또. 응, 응, 응. 볼, 볼. 응, 볼. 응. 안 들어갔어. 아이, 아우. 자, 응, 3회 말 8대 0. 응, 잘했어. 주원이야, 저기 앉아서 조금 쉬어. 응, 쉬었다가 다시 하게. 응, 물도 마시고. 응. 응. 뭐야, 이렇게 해도 안 되는 거. 아니, 이거 어떻게 하는 거야, 아빠? 아, 그거 안 열려? 아니, 이거 이렇게도 안 되고, 이렇게도 안 되고. 너무 힘들더라. 응, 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 응,
응. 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 그거는 껌이지. 응. 응. 자, 이제 또 해보자. 근데 이거 이제 오히려 안 돼. 너무 짧아. 응, 맞아. 너무 오히려 짧아. 안 돼. 오히려 안 돼. 너무 짧아서 오히려 안 돼. 오히려 안 돼. 저거는 나중에 우리 주원이보다 어린 동생들이랑 같이 야구하게 되면 저거 소개시켜주자. 아, 좋지? 응. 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 주원이는 이제 나무 배트가 제일 잘 맞는 거. 응, 맞아. 응. 나무 배트 처음에 진짜 어려웠었는데. 그치? 응. 응. 해보자. 응. 응. 자, 4회 초. 응. 8대 0. 응. 맞아. 응. 응. 8대 0. 이번에 못 내면 끝? 이번에 더 할까? 4회 초. 아, 맞네. 끝낼까? 어. 마지막 개로 할까? 아, 더 하고 싶은데. 더해서 아주 콜드 게임으로 해볼까? 응. 응, 좋아. 응. 5회까지 하자, 그럼 5회까지. 오케이. 좋아. 어우, 응. 볼. 이렇게 하니까 오히려. 그렇게 하면 잘 안 될걸? 응. 저는? 오! 스트라이크. 굿스트라이크. 주환이 아, 조금 옆으로 와서 해. 그리고, 그러면은 아빠가 이것 때문에 좀 방해될 수도 있으니까 이렇게, 할게. 이렇게. 아니, 이건, 아, 내가 불편해. 불편해? 그러면은 계속 가까이 가지 말고 여기다 좀 멀리 해줄 테니까 공 던질 때는 이쪽에 와서 던져. 아니, 좀 가까이, 어, 가까이 묻혀. 어. 그래야 내가 바로 여기 근데 넣어야지. 그러면은 주환아, 공 던질 때 방해될 수 있어. 응? 잘, 공 던질 때 방해돼, 주환아. 아니, 칠 수 있어. 그럼 되게 아파. 아, 조금 멀리. 아니. 그렇지. 아니, 볼. 아우! 아우. 잘했어. 응, 원아웃? 응. 오, 아, 볼. 볼. 어, 아우! 아웃! 아웃. 응. 아이, 잘했어. 또 아웃. 아, 봐봐. 응. 빨리 놓쳐! 빨리 놓쳐! 으이구. 응, 응, 또 아웃. 응. 뭐, 아! 아우! 응, 응. 내가 F 장타 막았어. 이 공 주머니가. F 장타 막았어. 잘했어, 잘했어. 쓰리아웃. 응, 쓰리아웃. 이제 응, 지원이 공격. 응, 2점 내고 콜드 요건을 갖춰봐, 한번. 응, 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 응. 수영이야. 응, 쓰리아웃. 오케이. 응, 응, 응. 자, 4회 말, 맞아? 응. 뭐야? 4회 말 맞지? 응. 4회 말 8대 0, 맞지? 응. 응. 노아웃? 이제 응. 시작? 응.
자, 간다. 아야! 아! 왜? 아. 아울. 아우. 원아웃. 오! 아, 나. 간다. 좋아, 끝내기 홈런 가자. 끝내기는 아니야. 콜드. 아, 잠깐만. 사회 말이구나. 맞지? 응. 사회 말. 아, 콜드 끝내기 맞아. 응. 근데, 아빠가, 근데 콜드면 투어도 근데 끝나는 거잖아. 콜드니까. 맞아. 투어. 아빠가 지금 말 공격인지 모르고 초공격인 줄 알았어. 응. 주원이 말이 맞아. 말이든 투어든 그냥 쉽다고 콜드면 끝나는 거잖아, 그냥. 아니야. 초공격이면 말 공격까지 해야 돼. 에? 아니, 콜드인데? 어. 아니, 콜드잖아. 말 공격에 10점을 낼 수도 있잖아, 상대편이. 아니. 그건 기다려줘야지. 자, 간다. 오, 파울. 오, 파울. 으이. 볼. 못 봤어. 응. 오, 맞다. 콜드. 응? 응. 불. 응. 자, 1412루입니다. 응. 아. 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 볼! 볼. 어, 왜 이렇게 세? 좋아우. 아이고. 자, 이렇게 세? 아이고. 볼! 볼. 쎄. 말로. 잘했어. 잘 쳤어. 말로. 좋아, 말로. 지원아, 이제 홈런 아니고 안타 하나여도 끝내기네. 자, 갑니다. 파울. 파울. 아우. 8대 0. 그대로. 8대 0이 그대로입니다. 투아웃 아니에요. 쓰리아웃 같은데? 투아웃. 아니야, 쓰리아웃이야. 아. 쓰리아웃이야. 주원이 여기 거 주워 주고. 아빠 주워. 아. 괜찮아, 주원아. 아빠가 이번에 8점만 못 내면 주원이 승리야. 콜즈로 끝낼 수 있었는데. 아이고, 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 이제. 자, 해보자. 마지막 수비. 8대 0.
아빠 마지막 공격. 응, 아빠가 이번에 8점 못 내면 끝이네. 응. 응. 안 돼, 엄마! 엄마! 이, 이. 보스! 아웃! 홈런. 보스 아웃! 홈런 이거. 8대1. 따라간다. 아, 으이그. 볼. 어, 봐봐. 잘 따라왔어, 잘 따라왔어. 아웃! 이루타. 이루타 맞나? 좋아. 스펠링. 아, 이루타. 왜 없는 거야? 아, 바로 앞에 있었네. 이루타. 바로 앞에 아웃시킬 수 있었는데. 맞아. 왜 이렇게. 아, 음, 아, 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 이루타. 음, 원아웃 주자 2루. 스트라이크! 스트라이. 파울. 아웃! 투아웃, 투아웃. 투아웃. 이제 마지막 아웃이야? 원하면 투아웃이 맞아? 아, 원아웃이야? 투아웃! 아, 투아웃이야, 투아웃. 네, 투아웃. 아, 원아웃이네. 투아웃. 원아웃이야. 투아웃. 왜? 원아웃, 원아웃. 왜 이거? 원아웃. 이거는? 아우! 아, 투아웃. 잘했어. 잘했어. 주자는 3루까지 갔지? 3루 있었어? 주자 2루에 있었어. 3루. 그러면은, 뭘로 해도 돼? 볼. 뭐야, 너? 홈아웃! 네, 아빠가 먼저 왔어. 8대2, 8대2. 아이고. 이거 왜 말이죠? 아이. 이루. 세이. 아웃. 아니야. 아니, 아웃이야. 아니야. 언제 했어? 아니야, 세이브야. 아니! 진짜. 못해. 못하겠어. 아, 이제 조금밖에 안 남았어. 원아웃밖에 안 남았어. 열심히 던져봐. 원아웃밖에 안 남았어. 아, 투 스트레이. 투스트라이크야. 응. 마지막은 아웃! 볼. 아이고, 볼. 아니. 투 스트라이크, 투 볼. 아우, 경기 끝. 8대2로 경기 끝. 잘했습니다. 잘했어. 지원아, 여기 앉아서 또 물 마셔. 쉬어. 잘했어. 재밌었어. 이제 캐치볼 해야 돼. 응. 잠깐 정리하고 정리 다 하고. 응.